ก็พอ ครับ ถืกที่สุดเท่าที่มีแล้วครับ คันถืกกว่านี้ก็ต้องอยู่ฟรีแล้วครับ อยู่ฟรีก็ได้บ่ครับ กูประชดครับ อ้าว แล้วพวกสองโตนี่เด้ครับ อ้าว เว้าปานกูเป็นหมานี่เนาะ เอาห้องที่แพงที่สุดในละแวกนี้เลยครับ ห้องถืกบ่เอาเด้ เดี๋ยวสิใช้เงินแม่บ่เบิด แม่นบ่ปั้น เออ แม่น เอา มื้อนี้ก็เป็นมื้อเปิดเทอมมื้อแรกเนาะ น้องนักศึกษาก็มาจากหลายๆ บ้าน หลายๆ ถิ่น หลายคนก็ยังบ่ทันฮู้ชื่อกันดอกเนาะ อาจารย์อยากให้ทุกคนลองแนะนำตัวเบิ่งก่อน เริ่มจากบักแว่นนี่ก่อนนี่ อ้าว คือฮอดกูไวแท้นี่ เอ้า ก็แนวชื่อมึงอยู่หน้าหมู่เนาะ แนวนั้นบ่ กับผมมีชื่อว่าขอศอก มาจากหมู่บ้านกกพร้าวครับ ข้าพเจ้าเองเป็นคนรวยผู้ยากจน ขนาดมึงเป็นคนรวยมึงยังยากจนเลย แล้วคนอย่างกูสิอยู่จั่งใดล่ะบาดนี้ ข้าพเจ้ามีนามว่ากำปั้น มาจากหมู่บ้านกกม่วงครับ เอ้า มึงบ่ได้มาจากหมู่บ้านเดียวกันกับกูติบักนี่ บ่เลยเนาะ ไผบอกมึงเอาหมู่บ้านกกพร้าว กูบ่มักกกพร้าว กูมักกกม่วงหลายกว่า เออ เออ ก็แล้วแต่มึงอะซั่นนะ กับผม ยัง เอ้า กูหัวเผื่อไว้เนาะ กับผมมีนามว่าจอง อ้าว บาดนี้ทุกคนก็ฮู้จักกันเบิดแล้วเนาะ เอ้า กูยังเว้าบ่ทันแล้วอยู่สู เออนา พอแล้วล่ะ น้อยคลิปมันสิยาวโพดนะ อ้าว มื้อนี้เฮาก็สิมาเรียนวิชาสังคมกันเนาะ มีแก้วน้ำอยู่สองใบ และมีควายอยู่หนึ่งโต ในแก้วน้ำใบที่หนึ่งมีน้ำเปล่าอยู่ แก้วน้ำใบที่สองมีเบียร์ ลองทายเบิ่งดูว่าควายมันสิเลือกกินโตใด เลือกกินน้ำครับ เป็นหยังมันจั่งเลือกกินน้ำล่ะ ย้อนมันคอแห้งหิวน้ำครับ อ้าย บ่แม่น ย้อนว่าพวกที่บ่กินเบียร์เป็นพวกควายครับ เออ มีเหตุผลเว้ย เฮ้ย จอง มื้อแลงไปเที่ยวไป หมู่พวกไปหลายเด้มื้อแลงนี่ มึงหากะมาเฮียนมื้อแรกนี่ได๋ มีหมู่มีพวกแล้วบ่ โอ้ย กูเป็นคนที่รู้จักคนง่ายเว้ย ไผมาเว้านำกูก็เป็นหมู่กูเบิดนั่นละ มึงบ่ไปบ่จอง กูนัดผู้สาวไว้หลายอยู่ได๋ บ่ สูไปโลด กูสิเบิ่งบทเรียน มันคือเป็นคนดีแท้วะ เออ กะซ่างมันเถาะ มันดูเฮียนกะปล่อยมันไป เฮาไปเที่ยวดีกว่าปะ เออ ความคิดดีเว้ย หลายเดือนผ่านไป ฮัลโหลแม่ เออ ว่าจั่งใดลูก แม่เฮ็ดหยังนี่ แม่กำลังสิไปขนกะปูมาขาย ลูกมีหยังล่ะ ว้ายแม่ เงินแม่ฝากมาให้ใช้นี่ มันเบิดแล้วได๋นี่ อ๋อ เบิดแล้วบ่ลูก คือจั่งเบิดไวแท้ นี่มึงใช้หรือมึงจูดไฟถิ่มนี่นะ โอ้ย กะใช้นี่แหละแม่เอ้ย กะแม่บ่เคยมาอยู่ในเมืองเนาะ แม่สิฮู้จักหยังเด้ เครื่องของกะแพง การเฮียนกะมีหลายอัน